Hello viewers, welcome back to my channel Ashwi Vijay's Kitchen. Today మా సండే స్పెషల్ చికెన్ దమ్ బిర్యానీ. మా హస్బెండ్ చేశారు, చాలా ఈజీ అండ్ యమీ ప్రాసెస్. కావాల్సిన ఇంగ్రీడియంట్స్ అన్నీ ప్రాసెస్ అండ్ డిస్క్రిప్షన్లో పెడతాను, రీడ్ చేయండి. ఈజీగా కుక్ చేసుకోండి. ఓన్లీ మనకున్న మసాలా స్పైసెస్ని రోస్ట్ చేసి పౌడర్ చేసి వేసాం అంతే. అండ్ అల్లం వెల్లుల్లి పేస్ట్ చేసి నీటిలో కరిగించేసి ఆ నీళ్ళని వాడాం అంతే. అండ్ 100 ml క్వాంటిటీలో కొబ్బరి పాలుని యూస్ చేస్తాం. యాజ్ యూజువల్లీ ఉప్పు కారం పసుపుతో చికెన్ మ్యారినేట్ చేసాం అంతే. సింపుల్ ప్రాసెస్, చాలా ఈజీ అండ్ యమ్మీ ఉంది. ఈ సండే మాకు యమ్మీ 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 ఇన్ మై టమీ అయిపోయింది. సో ఇది ఇంత ఈజీ అని తెలిసి ఎవరైనా ఇంట్లో కుక్ చేయొచ్చు చాలా ఈజీగా. మా హస్బెండ్ చేస్తారు చికెన్ దమ్ బిర్యానీ, నేను చేశాను చికెన్ ఫ్రై, అండ్ ఈవినింగ్ కూడా చేస్తాను చికెన్ పకోడా. ఈ సండే అంతా చికెన్ చికెన్ చికెన్, యామ్ యామ్ యామీ యామీ ఇన్ మై టమీ. మా పెద్దోడు చిన్నోడు కూడా చాలా హ్యాపీగా ఎంజాయ్ చేశారు ఈ ఫుడ్ని. సో ఎవరైనా సరే ఈజీగా ఫాలో అయిపోవచ్చు. ఈ వీడియో చాలామంది చూస్తున్నారు, బట్ సబ్స్క్రైబ్ చేసిన వాళ్ళు తక్కువ చూస్తున్నారు, చేయని వాళ్ళు ఎక్కువ చూస్తున్నారు. ప్లీజ్ ఎవరైతే వీడియో చూస్తారో లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఎవరికైనా ఇంట్రడ్యూస్ చేయాలనుకుంటే షేర్ చేయండి ప్లీజ్ గాయ్స్. థ్యాంక్ యూ, బాయ్ బాయ్.